హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు క్యాబేజీ ఫ్రై ఎలా చేయాలో చూపించబోతున్నాను. ఇది చాలా సింపుల్ రెసిపీ అండి, మరియు ఇది చాలా హెల్తీ రెసిపీ అండి. మొదట ఒక క్యాబేజ్ తీసుకొని దీన్ని బాగా కడిగి చిన్న ముక్కలుగా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. దీనికి కావలసినవి క్యాబేజీ ముక్కలు, కొంచెం ఆయిల్, కొంచెం కర్రీ పౌడర్, కొంచెం ఉప్పు, కొంచెం పసుపు, కొంచెం కారం, కొంచెం కొత్తిమీర, కొంచెం పచ్చిమిర్చి, కొంచెం ఇంగువ, కొన్ని ఆనియన్ పీసెస్, మరియు పోపు వేసుకోవడానికి కొంచెం అల్లం, కొంచెం గార్లిక్, ఎండుమిరపకాయ, ఆవాలు, జీలకర్ర, చన్నా దాల్, వేరుశనగ. ఇవన్నీ పక్కన పెట్టుకొని ఇప్పుడు ఒక ప్యాన్ తీసుకొని ప్యాన్ వేడెక్కాక అందులో కొద్దిగా ఆలివ్ ఆయిల్ వేయాలి. ఆలివ్ ఆయిల్ అయినా పర్లేదు, వెజిటబుల్ ఆయిల్ అయినా పర్లేదండి, లేకపోతే మనకున్న సన్ఫ్లవర్ ఆయిల్ అయినా ఏదైనా పర్లేదు, మనం వాడే ఆయిల్ని బట్టి మార్చుకోవచ్చు. సో వేసి ఆయిల్ వేడెక్కాక అందులో కొద్దిగా ఆవాలు, జీలకర్ర కొంచెం వేసి అవి ఫ్రై అయిన తర్వాత అల్లం కూడా వేయాలండి. అల్లము, దాంతోపాటు క్రష్డ్ గార్లిక్ అన్నమాట, అది కూడా వేసి ఫ్రై చేయాలి. ఇవన్నీ బాగా వేడెక్కాక మన పప్పులు, చెన్నాదాలు, వేరుశనగ అందులో వేయాలి. మనము చెన్నాదాలతో పాటు ఇంకా వేయాలనుకుంటే ఉద్దిపప్పు కూడా వేయచ్చండి. మనకు ఇష్టమైన పప్పులు ఇందులో వేసుకోవచ్చు. వేసుకొని బాగా ఫ్రై చేయాలి. చేసిన తర్వాత అందులో కొంచెం ఇంగువని కూడా యాడ్ చేయాలి. ఇప్పుడు కట్ చేసి పెట్టుకున్న పచ్చిమిర్చిని అందులో వేయాలి. చివరిగా ఆనియన్ ముక్కలు కూడా అందులో వేసి బాగా ఫ్రై చేయాలి. ఇప్పుడు సాల్ట్ కొంచెం వేసి కాసేపు తిప్పి మూత పెట్టి ఒక 2 to 3 minutes ఫ్రై అవ్వాలండి. సో చూడండి, ఇప్పుడు బాగా ఫ్రై అయింది కదా. ఇప్పుడు కట్ చేసి పెట్టుకున్న క్యాబేజీని అందులో వేయాలి. వేసి బాగా 2-3 సార్లు తిప్పాలండి. తిప్పి కాసేపు మూత పెట్టాలి. మూత జస్ట్ 2 to 3 minutes పెడితే చాలండి, ఎక్కువసేపు ఫ్రై అవ్వాల్సిన పని లేదు. ఎందుకంటే ఇది చాలా సాఫ్ట్గా ఉంటుందండి. చూడండి, ఊరికే 2 minutes పెట్టేసరికి ఇలా మెత్తగా అయిపోయింది. ఇప్పుడు పక్కన పెట్టుకున్న కారము కలపాలి. చివరిగా మనం కర్రీ పౌడరు చెప్పాం కదా, దాన్ని కూడా అందులో 2-3 స్పూన్లు వేసి బాగా తిప్పాలి. చివరిగా కొత్తిమీరని కూడా కొద్దిగా యాడ్ చేసి తిప్పాలన్నమాట. ఇంకా మూత వేయకూడదండి. దీన్ని ఇంకా మూత తీసే జస్ట్ ఫ్రై చేయాలి. 2 to 3 minutes ఇలా ఫ్రై అయిపోతుంది. ఇంతేనండి, ఇలా సింపుల్ అండ్ హెల్తీ క్యాబేజీ ఫ్రై రెడీ అయిపోయింది. దీనిపైన మిగిలి ఉన్న కొత్తిమీరను కూడా వేసి వేడి వేడి అన్నంలో తింటే ఎంతో రుచికరంగా ఉంటుందండి. ఇదండి ఇవాల్టి నా రెసిపీ. థ్యాంక్స్ ఫర్ వాచింగ్.